시간은 기계제도의 두 번째 시간입니다. 이 시간에는 척도에 대해서 알아보겠습니다. 척도라는 것은 도면에 그려진 추상도의 크기와 물체의 실제 크기의 비율을 나타내는 것입니다. 자, 무슨 뜻이냐면은 물체가 이렇게 자그마한 물체가 있었을 경우에 이 물체에 대한 그림을 그리기는 쉽지 않을 겁니다. 그래서 실제 물체의 모양은 이렇게 작지만은 물체를 좀 크게 이렇게 그리는 것을 이렇게 크게 그릴 수 있습니다. 이거를 배척이라고 하고, 또 이렇게 큰 물체가 있는데 이 물체를 그리기 위해서 너무 큰 종이가 필요하기 때문에 이거를 줄여서 그리는 것을 축척이라고 합니다. 여기에 다시 정의를 읽어보면은 도면에 그려진 추상도의 크기와 물체의 실제 크기의 비율, 이렇게 얘기할 수 있습니다. 도면에 물체를 그릴 때 그림을 그리기 쉽거나 읽기 쉽도록 도면의 크기에 적당한 크기로 그려야 된다는 것입니다. 추상도의 크기 또는 물체의 크기, 이렇게 비율로 나타나게 되겠습니다. 실제 어떻게 나타나는지 한번 확인해 보겠습니다. 우선 척도에는 세 가지가 있는데요. 현척, 축척, 배척이 있습니다. 현척은 실물과 똑같은 크기로 그려진 것입니다. 그래서 도면에는 일반적으로 현척을 그리게 됩니다. 그런데 현척으로 그리기가 굉장히 어려운 도면들도 있습니다. 대표적인 것이 건축 도면이나 토목 도면, 이런 것들은 현척으로 그리기가 어렵겠죠. 그래서 그런 큰 물체를 그릴 때는 실물 크기보다 작게 축소해서 그리는 것이 되겠습니다. 그리고 배척도 있습니다. 예를 들면은 시계 부품, 아주 조그마한 시계 부품을 그려놓고 거기에 치수기입을 하거나 형상을 표시할 때 어려움이 많기 때문에 그 작은 것보다 크게 확대해서 그려놓고 그 안에 여러 가지 규격을 적어 놓으면 되겠습니다. 이거를 배척이라고 합니다. 자, 현척은 1:1이죠. 1:1. 축척은 실제 물체보다도 작게 그리는 것. 배척은 실제 물체보다 크게 그리는 것이 되겠습니다. 대개 아무렇게나 크게 그리고 아무렇게나 적게 그리는 것은 아니고, 되게 많이 쓰이는 축척과 배척은 정해져 있습니다. 축척은 1:2 또는 1:5, 1:10 이 정도가 많이 쓰고요. 기계에서는 이 정도, 세 가지 정도만 써도 됩니다. 그 다음에 배척은 2:1, 5:1, 10:1. 배척이 10:1 정도 쓰는 것은 별로 없습니다. 보통 2:1 정도 쓰면은 기계에서는 모든 경우에 해당된다고 볼 수 있겠습니다. 자, 여기에 30mm 짜리의 볼트가 있다고 가정해 보겠습니다. 길이가 30mm인데요. 이거를 그대로 30mm가 되게 그려진 것을 현척이라고 합니다. 그런데 여러 가지 도면을 많이 그리다 보니까 도면의 크기가 이 정도의 도면이었다고 가정을 하면요, 도면 용지 크기가 이 정도였는데 도면을 이렇게 크게 그리면은 이게 이렇게 못 그릴 수 있겠죠. 그래서 조금 줄여서 얼마로 줄였냐면은 이 30mm였는데 길이가 15mm로 줄였으니까 2분의 1로 줄였죠. 그래서 축척이 1:2가 되겠습니다. 줄여서 그려 놓은 것 갖다가 축척이라고 하고, 이 도면에는 이 볼트 하나만 그리고 끝낼 것 같으면은 좀 더 상세하게 표시하기 위해서 아까 30mm 짜리의 볼트를 60mm로 더 크게 그렸습니다. 확대해서 그렸습니다. 이거를 배척이라고 합니다. 이걸 몇 배로 배척했을까요?
2배로 배척한 것입니다. 축척과 배척에 대한 개념을 여러분들이 확실히 알고 있기를 바랍니다. 자, 그러면은 도면에는 반드시 척도가 표시가 되어야 됩니다. 이 도면은 어떻게 그렸다라는 것들을 표시를 해야 되는데요. 한 도면에 공통적으로 사용하는 척도, 다시 말하면 이 도면은 되게 모든 부품이 1대1로 그려져 있다. 그런데 단 몇 개만 다른 척도로 그려져 있을 경우가 있는데요. 그래서 거의 모든 부품이 공통적으로 어떤 척도를 가지고 있다 할 때는 여기에 부품의 표제란에 1대1 척도 1대1 이렇게 적어주면 됩니다. 원칙적으로 표제란에 기입한다 이렇게 되어 있습니다. 한 도면에 여러 가지의 부품이 그려져 있는데 그 부품들의 척도가 1대1인 경우는 1대1 또는 다 축척으로 그렸다 그러면은 더 적은 척도를 써주면 되겠죠. 축척의 척도를 써주면 됩니다. 건축 도면 같은 경우는 모든 도면이 축척으로 되어 있겠죠. 그래서 이 축척, 예를 들어서 100분의 1로 줄였는지 200분의 1로 줄였는지를 이렇게 적어주면 되겠습니다. 한 도면에 공통적으로 사용하는 척도는 이렇게 적었습니다. 그런데 한 도면에 여러 가지 부품이 있는 경우에 특별히 이 4번 부품만 확대를 해서 그렸다. 너무 작은 부품이기 때문에 조금 확대를 해서 그렸다 할 경우에는 그 부품란에다가 이렇게 부품 번호 옆에다가 척도를 적어주면 되겠습니다. 보통은 여기는 생략해도 되는데 이렇게 가로를 쳐서 적어주는 경우도 있습니다. 이렇게 하지 않고 여기 밑에다가 척도 이렇게 하고 따로 척도를 적어주는 경우도 있습니다. 2대 1 이런 식으로 적어줘도 되겠습니다. 그런데 우리가 척도를 얘기할 때 현척, 그 다음에 축척, 배척 이렇게 얘기했는데 어떨 때는 비례가 아닌 경우 non 스케일입니다. not to scale이라고 표시됐는데요. 대개는 non scale이라고 얘기합니다. non scale. 다시 말하면은 원래 이렇게 생긴 물건이 있다고 가정을 해볼 때 이걸 이렇게 그리면은 조금 이해하기 어려우니까 이걸 이렇게 그리는 경우도 있습니다. 그러면은 이 비례가 지금 맞지 않죠. 이게 훨씬 더 이렇게 올라가서 더 넓게 올라가서 되어 있어야 되는데 이렇게 그렸다고 가정을 하면은 이거는 스케일이 맞지 않는 거예요. 그래서 여기다가 치수만 적어주면 됩니다. non scale 이럴 때는 non scale이라고 적습니다. non scale이라고 적어놓고 그 밑에다가 이 치수만 적어주면은 실제 예를 들어서 실제는 치수는 그대로 적어야겠죠. 여기가 예를 들어서 1mm 여기는 100mm 이렇게 적으면 되겠죠. 그러면 여기서까지는 1mm이고 여기서부터 여기까지는 100mm다. 여기가 100mm다 했을 경우에 여기가 1mm인데 여기 100mm가 될 리가 없죠. 그렇지만은 이거는 non scale이라는 척도를 갖기 때문에 이렇게 적어도 관계가 없겠다라는 뜻입니다. 이런 경우는 굉장히 특수한 경우에 사용하는 것이고 일반적이지는 않습니다. 도면의 일부의 크기의 치수가 실제 치수와 다르거나 치수를 변경하였을 때 적어지는 방법입니다. 실제보다 크거나 작게 그려진 그림에서 그림을 고치지 않고 치수만 수정할 경우 이렇게 non 스케일을 사용하면 되겠습니다. 그럴 때 아래에다가 이렇게 밑줄을 그어주면서 이거는
실제 비례척이 되지 않는다라는 것을 표시해 줄 수 있습니다. 이게 일종의 런 스케일이 되겠죠. 자, 지금부터는 A3 용지에 도면 양식을 그리는 것을 해보겠습니다. 여러분이 실제로 A3 용지를 준비하셔서 여기에 천천히 이 동영상을 보면서 그려주시기를 바라겠습니다. 유의사항이 있습니다. 유의사항. 첫 번째, 선은 용도에 맞게 선택해야 된다. 여기 선은 굵은 선이 있고 가는 선이 있습니다. 그래서 이거는 여러분들이 실제 나중에 실습을 할 때 서로 같이 해보도록 하겠습니다. 이게 뭐 컴퓨터를 이용해서 이렇게 그린다고 했는데 우리 집에서는 컴퓨터는 물론 있을 수 있지만은 CAD용 프로그램이 없기 때문에 그냥 A3 용지에 그려보도록 하겠습니다. 첫 번째, A3 용지에 맞게 한계를 설정합니다. A3 용지는 420mm 곱하기 297mm입니다. 그래서 이렇게 A3 용지를 가로로 이렇게 펼쳐놓고 여기서부터 그리기 시작하겠습니다. 이게 A3 용지입니다. 그 다음 우리는 좌측을 20mm를 하지 않고 다 10mm씩만 하겠습니다. 10mm씩. 여기도 10mm로 이렇게 선을 긋습니다. 이거는 굵은 실선으로 그리면 됩니다. 세 번째, 그려진 윤곽선의 네 변에 굵은 실선으로 10mm 정도의 중심선을 만듭니다. 이렇게 네 군데의 중심선을 만든다. 이 중심선에 이쪽이 5mm, 이쪽이 5mm 이렇게 해서 10mm가 되겠습니다. 마찬가지로 이쪽도 5mm, 이쪽도 10mm. 여기가 5mm, 이쪽이 5mm 이렇게 해서 10mm 이렇게 그리면 되고 중심선을 그렸습니다. 자, 여러분들은 그리고 또 동영상을 멈췄다가 그리고 이렇게 같이 해보면 좋겠습니다. 도면의 오른쪽 하단부에 이런 것을 만드는데 이 치수대로 그리면 되겠습니다. 이거를 표제란이라고 그랬죠. 표제란을 그리면 되겠습니다. 표제란을 그리고 그 안에 양식에 맞추어서 여기 글씨를 좀 써보기를 바랍니다. 윤곽선을 그리는데요. 윤곽선은 윤곽선의 가로변을 8등분해서 1번부터 8번 또 세로변을 6등분해서 A부터 F까지 이렇게 해서 구역을 나누어서 그리면 되겠습니다. 그 다음에 재단 마크. 재단 마크라는 것은 우리가 자를 곳이라고 그랬죠. 도면을 자를 곳은 이렇게 잘라진 부분이다 했습니다. 자, 이렇게 해서 잘 그려보시고 그린 다음에 이거를 여러분들이 꼭 그리고 이 그려진 것을 여러분들이 핸드폰으로 사진을 찍어서 기계 제도 커뮤니티 방에 찍혀진 사진을 개인별로 올려주시기 바랍니다. 나중에 이걸 검사해서 여러분들의 학습 정도를 알아보도록 하겠습니다. 척도에 따라서 정면도 그리기 있는데 모눈종에다가 그려야 되는데 여러분들이 모눈종이를 제공받지 않았기 때문에 이거는 우선 선생님 설명하는 것으로 하고 실제 그려보지는 않겠습니다. 여러분들이 계약하게 되면은 계약하고 와서 그려보도록 하겠습니다. 이게 정면도가 되기 때문에 이 부분의 정면도의 모양은 이렇게 보일 겁니다. 그래서 뭐 이런 형태가 되겠죠. 이런 식으로 대강에 이런 식으로 나올 테고 여기에 이 선과 이 선이 보일 텐데 여기는 이만큼 해서 음선으로 이렇게 보일 것 같습니다. 그 다음에 이쪽에 선이 이렇게 되어 있는 것이 보이죠. 그래서 이것은 음선으로 이것도 이렇게
그려주면 되겠습니다. 이거는 여러분들이 실제 그려보지 않고 선생님 설명하는 것으로 마치고요. 앞에 거 이것만 그린 다음에 제출해 주시기 바랍니다. 이것의 정면도는 어떻게 보일까요? 정면도. 정면도에 보일 수 있는 면이 이렇게 보일 것 같습니다. 이렇게 보이고 이쪽 면이 이쪽에 와서 이렇게 보일 것 같습니다. 그래서 정면도를 그려보면은 이렇게 보일 텐데 이 선이 이쪽에서 보여야 하기 때문에 이거는 음선이 아니고 점선이 아니고 그냥 실선이 되겠죠. 그 다음에 이쪽도 실선으로 보이는데 이 뒤에도 똑같은 위치에 선이 있기 때문에 이것도 보여야 되는데 이게 음선으로 보여야 되는데 여기에 그려진 선과 겹치게 되겠죠. 그래서 음선은 표시하지 않고 이렇게만 그려도 될 것 같습니다. 이것도 실제 그려보지 않고 선생님이 설명하는 것으로 마치도록 하겠습니다. 자, 이것으로 기계제도의 두 번째 시간을 마쳤습니다. 마지막 세 번째 시간은 조금 이따 다시 시작하도록 하겠습니다.